జై శ్రీరామ్. అందరికీ నమస్కారం. నేను మీ ప్రదీప్ని. వందే వందారు మందారం ఇందిరానంద కందళం అమందానంద సందోహం బంధురం సింధురాననం. మా తల్లిదండ్రులకి, గురువులకి, పెద్దలకి అందరికీ హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటున్నాను. మరి ఇప్పుడు నేను చెప్పబోతున్నాను, శరీరం కఫము, వాతము, పిత్తము అనేటువంటి 3 గుణముల ద్వారా సంభవిస్తూ ఉంటుంది, జరుగుతూ ఉంటుంది. అయితే ఆరోగ్యంగా ఉన్న వ్యక్తికి 3 సరి సమానంగా ఎంత నిష్పత్తిలో ఉండాలో అంత నిష్పత్తిలో ఉంటాయి. ఇందులో ప్రధాన భాగంగా చెప్పాలి అంటే మాత్రము కఫము, వాతము, పిత్తము. వీటిలో కఫము అనేది మన శరీరంలో ఉండి అది జీర్ణ వ్యవస్థని, తరువాత మనం తినే ఆహారాన్ని అరిగిస్తుంది. అంటే మాత్రం నోటిలో ఎంత లాలాజలం ఉండాలో దాని నిష్పత్తి ప్రకారం అరగడం జరుగుతుంది. ఈ కఫం అనేది ఉండవలసిన స్థాయిలో కన్నా ఎక్కువగా ఉంటే ఎన్నో అనర్థాలకు దారి తీస్తుంది. చర్మ వ్యాధులు రావడానికి, రక్తశుద్ధి లేకపోవడానికి, వీటన్నిటికీ కూడా కఫమే ప్రధాన కారణంగా ఉంటుంది. మరి ఈ కఫం ఏదైతే చెడు కఫం శరీరంలో ఉందో అదంతా పోవాలి అంటే దానికి మన భూమి తల్లి, మన ఆయుర్వేద ఋషులు, మునులు తమ జీవితాలను కూడా త్యాగం చేసి మనకి అద్భుతమైనటువంటి విషయాలను తెలియజేశారు. అందులో ఒక విషయాన్ని ఇప్పుడు మనం తెలుసుకుందాము. అధికంగా కఫంతో బాధపడే వ్యక్తులు ఒక 3 వస్తువులతో, ఇది నిజానికి మన జీవితంలో దీనిని అలవాటు చేసుకున్నా కూడా ఎంతో మంచి ఆరోగ్యంగా జీవించవచ్చు. మరి దానికి కావలసిన పదార్థాల విషయానికి వస్తే ముందుగా స్వచ్ఛమైనటువంటి ఆవు పాలు. మరి స్వచ్ఛమైన ఆవు పాలు యొక్క లక్షణం చెప్పాలి అంటే నిజానికి ఆవు అనేది 33 కోట్ల మంది దేవతలు తన శరీరంలో ఉన్నటువంటి మహా గొప్ప సాక్షాత్ లక్ష్మీ స్వరూపమే గోవు. మరి ఈ గోవు ఏమి చేస్తుంది అంటే గనక, ఎవరైతే ఈ గోవును పెంచుకుంటూ ఉంటారో ఆ గోవు ఆ యజమానికి గనక అనారోగ్యంగా ఉంటే అదే బయటికి పచ్చిక మేయడానికి వెళ్ళి ఈ అనారోగ్యం తగ్గించడానికి కావలసిన ఔషధాలను ఆ గోవే తిని పాలు ఇంటికి వచ్చి పాలు ఇచ్చి ఆ యజమాని స్వస్థత చేకూరేలాగా చేసేటువంటి గొప్ప గుణం కలది గోమాత. కాబట్టి మనం ఎప్పుడు కూడా గోవుకు రుణపడి ఉండాలి. గోమాతకి ఎక్కడ కనపడినా నమస్కరించి ఒక 2 అరటిపళ్ళు పెడితే సాక్షాత్తు లక్ష్మీదేవికి పెట్టినట్టు, పరమాత్మకు పెట్టినట్టే. మరి కాబట్టి అంత అద్భుతమైనటువంటి ఆవు నుంచి వచ్చినటువంటి స్వచ్ఛమైన పాలు అవసరం అవుతాయి కఫాన్ని మనం ధ్వంసం చేసుకోవడానికి, కఫాన్ని పోగొట్టుకోవడానికి. మరి రెండవ వస్తువు వస్తే గనక పటిక పంచదార పొడి. ఈ పటిక పంచదార అనేది అంటే పంచదారగా మారక ముందు ఎటువంటి కెమికల్ లేకుండా బయటికి వచ్చేదే పటిక పంచదార. మరి ఈ పటిక పంచదార కూడా అవసరం అవుతుంది. మూడవది మహా అద్భుతంగా ఎన్నో వస్తువుల్లో మనం నిత్యం వంటల్లో కూడా వాడుకునేటువంటి మిరియాల పొడి. ఈ మిరియాల పొడి ఏమిటి అంటే ఎన్నో ఔషధాల్లో కూడా దీన్ని వినియోగిస్తూ ఉంటారు. తగిన మోతాదులో వినియోగించాలి. ఏదైనా సరే ఏదైనా వస్తువుని ఎంత మోతాదులో వినియోగించాలో అంతవరకు వినియోగిస్తే అది అమృతంలా పనిచేస్తుంది, లేని పక్షంలో విషంలా తయారవుతుంది. మరి ఈ మూడిని ఏ విధంగా కలిపి తాగితే, ఏ విధంగా సేకరిస్తే ఈ కఫాన్ని మనం తగ్గించుకోవచ్చు శరీరంలో అన్న విషయాన్ని చెప్తాను. ఒక పావుసేరు పాలు అంటే ఇంచుమించు ఒక 250 మిల్లీలీటర్ల పాలను తీసుకోండి. అది స్వచ్ఛమైన ఆవు పాలు. ఈ స్వచ్ఛమైన ఆవు పాలలో ఏం చేస్తారు అంటే చూశారు కదా, 2 స్పూన్ల షుగర్ ఉన్నవాళ్ళు అయితే గనక ఈ పటిక పంచదార వేసుకోకపోయినా పర్వాలేదు, ఇలాగ కేవలం మిరియాల పొడి కూడా వేసుకొని తాగవచ్చు. ఒకవేళ షుగర్ లేని వాళ్ళు అయితే మాత్రం ఎంచక్క 2 స్పూన్లు ఈ పటిక పంచదార పొడి వేసిన తర్వాత ఈ మిరియాల పొడి ఎంత వేయాలంటే చాలా జాగ్రత్తగా చూడండి. 3 వేళ్లతో నేను తీయట్లేదు, 2 వేళ్లతో తీసి ఎంత వస్తే అంతే. మరి ఎక్కువ మాత్రం వేయకండి. చూడడానికి అలా ఉన్నా సరే మంచి ఘాటుగా ఉంటుంది మిరియాల పొడి. మరి ఈ విధంగా కలిపినటువంటి ఈ పాలను ఇవే కఫ విధ్వంసినిగా, కఫ నివారిణిగా, మహా అద్భుతంగా మనకి పనిచేసేటువంటి ఔషధం సిద్ధమైంది. తాగడానికి తీయగా ఉంటుంది, చిన్న ఘాటుగా ఉంటుంది, అమృతంలా పనిచేసే స్వచ్ఛమైన ఆవు పాలను మాత్రమే వాడి చేసుకోవాల్సి ఉంటుంది. దీనిని ఇలాగే సేవించవలసి ఉంటుంది. ప్రతిరోజు ప్రాతకాలం ఉంది, ఎప్పుడు అన్నీ కూడా నేను చెప్తాను. దీన్ని ఇలాగే తీసుకొని చక్కటి రుచి, అమృతం లాంటి పానీయం ఇప్పుడు నేను చెప్పినటువంటి ఈ విధంగా చేస్తూ ఉంటే మీ శరీరంలో ఉన్నటువంటి అనవసరమైనటువంటి వేడివేడిగా అలవాటు ఉన్నవాళ్ళు వేడివేడిగా తాగితే రుచికి రుచి, ఆరోగ్యానికి ఆరోగ్యం. దీనిని ప్రతిరోజు కూడా ప్రాతకాలం నందు అంటే ఉదయం లేచిన తర్వాత దంతధావనం పూర్తయిపోయిన తర్వాత, స్నానపానములు పూర్తయిన తర్వాత, పానములు కాదు స్నానం అది కాలకృత్యములు తీర్చుకున్న తర్వాత ఈ విధంగా నేను చెప్పినటువంటి ఔషధాన్ని సేవించవలెను. మీకు ఇష్టమైనటువంటి దేవతకు ప్రార్థించి ఇటువంటి కార్యక్రమం ప్రారంభించవలసి ఉంటుంది. ఇలా ఎన్ని రోజులు సేవించాలి అంటే మీ శరీరంలో ఉన్న కఫం యొక్క తత్వం బట్టి ఈ విధంగా చేయడం వల్ల ఏమవుతుందంటే మీకు మలంలోంచి ఈ కఫం ఏదైతే ఉందో అధికమైన కఫం అది జిగురుగా పోతూ ఉంటుంది.
ఇలా అద్భుతంగా చేస్తూ ఉండండి. చేస్తూ ఉంటే మనకే ఒక మంచి ఇది వస్తుంది, ఎన్ని రోజులు చేయాలనేది. ఎన్ని రోజులు చేసినా తప్పు లేదు. శరీరంలో ఉన్న కఫం బట్టి చేస్తూ ఉంటే కఫాన్నంతటిని పోగొట్టి ఆరోగ్యవంతమైనటువంటి దేహం మీ సొంతం అవుతుంది. తప్పకుండా ఋషులు, మునులు, జ్ఞానులు అలాగే పురాతనంగా వస్తున్నటువంటి ఆయుర్వేద విషయాలను తెలియజేస్తున్నందుకు నాకు సంతోషంగా ఉంది. విషయాలను పాటించి ఎవరైతే కఫంతో బాధపడుతున్నారో వాళ్ళందరికీ సులువుగా పాటించి ఈ అద్భుతాన్ని చెప్పి మంచి ప్రయోజనం పొందాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. నేను మీ ప్రదీప్ని. నన్ను మీరు ఫేస్బుక్లో ప్రదీప్ వానపల్లి అనే పేజ్లో చూడవచ్చు. అలాగే యూట్యూబ్లో ప్రదీప్ వానపల్లి అనే ఛానల్లో సబ్స్క్రైబ్ అయ్యి మరిన్ని ఆరోగ్య సూత్రాలను, ఇంట్లో ఉండే ఆయుర్వేద పురాతన గృహ చిట్కాలను కూడా తెలుసుకొని ఆరోగ్యంగా జీవించాలని కోరుకుంటున్నాను. ధన్యవాదాలు. థ్యాంక్ యూ వెరీ మచ్.